찍어. 700g짜리 바구니 용기. 700g. 200g. 도미가 1kg짜리네. 장난 1kg네. 자연산 먹이. 자연산 광어. 나오네요. 5.5kg 총. 5.5kg. 바구니 무게를 여기서 빼야 되니까 5.5kg. 5.5kg. 사진 찍었나요? 안 찍었어. 썸네일 봐. 이렇게 자연산 도미는 이렇게 꼬리 한 번만 여기로 와봐. 꼬리가 양식이랑 달라. V자. 여기 끝에가 이렇게 뾰족하고, 이렇게. 자연산 광어는 배가 이렇게 하얘. 하얗고. 양식 한번 보여줘요. 양식은 이렇게 좀 둥글어요. 같이 놓고 비교해야 되는데. 같이 놓고 비교를 해줘야지. 같이는 못 넣게. 썸네일가. 잘 안 보여. 왜 이렇게 놨어? 이렇게. 잠깐만. 그대로 놔봐 다시. 이쁘다. 그 상태로 찍어야 돼. 돔이 이쁘다. 이게 알기로 이게 순놈이고 이게 암놈인 걸로 알고 있거든? 이게 암놈은 이렇게 색깔이 이쁘다 그랬어. 도미가 맞추면 이쁘네. 그치? 아니. 난 그거 먹어보고 싶어. 그 줄돔으로 자연산 줄돔 그 쓸개즙 쓸개 소주에 이렇게 해가지고 먹는 거. 먹어. 이게 알? 내한테 안 가져간대요? 광어알. 확실히 뭔가 안 돼.
움직이지 말라고 말 안 했어? 말해. 우리가 더 크게 말해야지. 한 번에 벗겨볼까? 공격하고. 잘라서 벗겨. 껍데기가 안 벗겨지네. 잘못 벗겨졌다.
네.